우리의 삶은 때로 거대한 미로와 같습니다. 어디서 와서 어디로 가는지 알 수 없는 안개 속을 헤매는 듯한 기분이 들 때 우리는 보이지 않는 운명의 실타래를 더듬어 보곤 합니다. 과연 인간의 운명이란 정해져 있는 것일까요? 아니면 스스로 개척해 나가는 길일까요? 오늘 우리는 한 사람의 사주, 즉 태어난 연월일시라는 4개의 기둥 속에 담긴 인생의 지도를 따라가 보려 합니다. 그리고 그 길을 안내해 줄 사람은 인간의 세계와 신의 세계를 잇는 다리 역할을 하는 한국의 전통 무속인 황해도의 만신입니다. 본격적인 이야기에 앞서 운명이라는 깊은 주제에 대한 저희의 탐구가 여러분의 마음에 울림을 준다면 좋아요와 구독을 통해 이 영적인 여정에 동참해 주시길 바랍니다. 여러분의 작은 관심이 더 깊고 의미 있는 이야기를 만드는 데 큰 힘이 됩니다. 여러분의 앞날에 늘 평안이 깃들기를 기원하며 이제 한 사람의 인생 속으로 들어가 보겠습니다. 한 남성의 사주가 만신의 손에 쥐어졌습니다. 잠시 눈을 감고 숨을 고르던 만신의 입에서 나온 첫마디는 평범한 삶의 궤적과는 거리가 멀었습니다. 굽어보소서. 이 사람은 참으로 어렵게 살아온 것이 분명합니다. 모진 풍파를 온몸으로 맞으며 죽음의 문턱을 수없이 넘나든 거친 삶의 흔적이 보입니다. 신령의 목소리를 빌린 만신의 공수는 한 인간이 겪어온 고난의 세월을 먼저 짚어냈습니다. 그저 힘들었다는 말로는 다 표현할 수 없는 생과 사의 경계를 아슬아슬하게 걸어온 인생. 하지만 그 고난은 그를 단련시켰고 동시에 누구도 꺾을 수 없는 강한 고집을 만들어냈습니다. 그의 내면에는 결코 휘어지지 않는 단단한 강철과도 같은 고집이 자리하고 있습니다. 이 고집 때문에 대인관계가 순탄치 않습니다. 주변에 사람이 많지만 그를 좋아하는 사람과 싫어하는 사람이 극명하게 갈리는군요. 그의 성향은 자신이 옳다고 믿는 길, 가야만 한다고 생각하는 길을 향해 브레이크 없이 질주하는 기관차와 같았습니다. 그 목표를 이루기 위해서라면 수단과 방법을 가리지 않습니다. 그것이 법의 테두리를 넘어서는 일이라 할지라도 자신의 뜻을 관철시키는 것이 무엇보다 중요했던 사람입니다. 어찌 보면 바로 그 꺾이지 않는 의지와 무모하리만치 저돌적인 추진력이 그를 오늘의 자리까지 이끌어온 원동력이었을 겁니다. 실제로 그는 그 힘으로 성공의 문을 열어보기도 했습니다. 하지만 그림자는 빛이 강할수록 더욱 짙어지는 법. 그의 삶에는 관제라는 어두운 그림자가 수년간 짙게 드리워져 있었습니다. 관제란 법적인 문제나 송사, 구설수 등을 의미하는 것으로 그의 주변은 늘 시끄러운 소음으로 가득했습니다. 관제의 바람이 분 지 이미 수년이 지났다고 하십니다. 그런데 이상한 것은 해결된 관제가 하나도 없다는 것입니다. 마치 눈 가리고 아웅하는 식으로 문제의 본질은 그대로 둔 채 겉으로만 봉합된 사건들. 어쩌면 그의 영향력이나 힘으로 잠시 덮어둔 것일지도 모릅니다. 그러나 재만 남은 불씨처럼 그 문제들은 여전히 그의 산밑바닥에서 조용히 타오르고 있으며 언제든 다시 거대한 화마로 번질 준비를 하고 있습니다. 현재 잠시 멈춰있는 것처럼 보일 뿐 이 관제의 고리는 앞으로도 아주 길게 이어질 것으로 보입니다. 올 한 해 그의 운세는 어떨까요? 안타깝게도 운명의 여신은 그의 편이 아닌 듯합니다. 삼재의 영향권 안에 들어있는 데다 설령 삼재가 아니더라도 운의 흐름 자체가 몹시 좋지 않습니다. 그 이유는 바로 사람에게 있었습니다. 너무나 많은 적을 만들었습니다. 내 편과 적을 가리는 지혜가 필요했으나 적이 너무 많아지니 이제는 내 편이었던 사람마저 등을 돌리는 형국입니다. 그는 비상하리만치 영리한 사람입니다. 때로는 적마저 자신의 편으로 끌어들일 줄 아는 놀라운 수완과 화술을 지녔습니다. 하지만 그 과정에서 뿌려진 불신의 씨앗과 원망의 목소리들이 이제 그의 발목을 잡고 있습니다.
그의 주변은 늘 산만하고 시끄러운 일들로 가득 차 있으며 아이러니컬하게도 그 혼란의 중심에는 자기 자신이 있습니다. 결국 사람으로 인해 입은 상처와 손해가 그의 앞길을 가로막습니다. 자신의 뜻을 관철시키기 위해 주변 사람들의 희생을 강요했고 그 결과 많은 이들이 그의 곁을 떠났습니다. 이미 떠나간 사람도 많고 지금도 관계가 소원해지는 사람들이 계속 생겨나고 있습니다. 사람을 자신의 수단으로 부리는 데 능숙했지만 그로 인해 쌓인 주변의 원성은 이제 그가 감당해야 할 무거운 짐이 되었습니다. 최근 그가 새로운 도전을 구상하고 있다고 합니다. 새로운 사업이든 새로운 계획이든 과거를 뒤로하고 앞으로 나아가려는 몸부림처럼 보입니다. 하지만 만 씨는 고개를 젓습니다. 새로운 일을 시작한다고 해도 과거로부터 이어진 문제의 실타래를 풀지 않으면 똑같은 실패가 반복될 뿐입니다. 그 잡음과 마찰은 새로운 그릇에 담아도 변하지 않는 쓴 약과 같습니다. 문제의 해결은 자기 자신을 돌아보는 것에서 시작되어야 합니다. 주변의 목소리에 귀를 기울이고 경청하는 자세가 필요합니다. 하지만 그의 강한 고집은 다른 사람의 말을 듣는 척만 할 뿐 결국 자신의 생각대로 모든 것을 밀어붙일 것입니다. 무당이 하지 말라고 해서 안 할 사람이 결코 아니라는 것이죠. 그렇다면 이 모든 문제의 근원은 과연 어디에 있는 것일까요? 만신의 시선은 이제 인간의 영역을 넘어 보이지 않는 조상의 세계로 향합니다. 이 사람에게는 조상의 기운이 너무나 무겁게 얽혀 있습니다. 특히 삼재 기간에는 조상의 영향력이 더욱 강해지는데 이 집안에는 한을 풀지 못하고 돌아가신 조상들이 너무나 많습니다. 한국 문화에서 조상은 단순히 과거의 인물이 아닙니다. 후손의 삶에 직접적인 영향을 미치며 기륭화복을 관장하는 영적인 존재로 여겨집니다. 잘 풀린 조상은 후손의 길을 닦아주지만 한 맺힌 조상은 그 길을 가로막는 장애물이 됩니다. 3년 전 집안의 묘지나 비석에 문제가 생긴 묘탈이 분명히 보입니다. 그 이후로 이 사람의 운기가 급격히 꺾였습니다. 또한 제대로 된 대우를 받지 못하고 원통하게 돌아가신 형제나 친지들의 영혼이 이 사람의 발목을 붙잡고 있습니다. 조상들이 길을 열어주지 않으니 아무리 애를 써도 앞으로 나아갈 수 없습니다. 사람과의 마찰, 끊이지 않는 구설수, 막혀버린 운세의 근본적인 원인이 바로 여기에 있었습니다. 건강 또한 장담할 수 없습니다. 위장병이나 심각하게는 암과 같은 큰 병에 대한 경고가 보입니다. 만신은 무턱대고 굿과 같은 의식을 권하지는 않지만 이 사람의 경우에는 얽히고 설킨 조상의 한을 풀어주는 의식이 절실히 필요하다고 말합니다. 그것만이 막혀있는 운의 물꼬를 트고 앞으로 나아갈 수 있는 최소한의 길을 여는 방법이라는 것입니다. 그렇다면 그에게 좋은 운은 전혀 없는 것일까요? 좋은 운을 이야기하기가 어렵습니다. 하지만 무엇을 조심해야 하는지 아는 것 또한 하나의 좋은 운이라고 생각합니다. 그는 이미 이름도 얻었고 명예도 얻었을지 모릅니다. 하지만 그 자리가 주는 무게는 상상 이상으로 무겁습니다. 그 자리를 지키고 싶다면 가장 먼저 자기 자신과 주변 사람들을 돌아봐야 합니다. 혼자서는 장군이 될 수 없습니다. 사람으로 인해 먹고 사는 사람이기에 사람들과의 관계를 먼저 풀어야 합니다. 도움을 받았다면 은혜를 갚아야 하고 상처를 주었다면 용서를 구해야 합니다. 그 엉킨 실타래가 풀려야 비로소 운이 들어올 문이 열릴 것입니다. 내년 그리고 내후년의 운세 역시 밝지 않습니다. 어쩌면 지금이 그의 인생에서 가장 중요한 기로일지 모릅니다. 조심하고 또 조심해서 이 어려운 시기를 넘긴다면 70%는 이기고 가는 싸움이 될 것이라고 만신은 조언합니다. 한 사람의 운명을 통해
우리는 우리 자신의 삶을 되돌아봅니다. 나의 성공이 과연 나 혼자만의 힘으로 이룬 것인지, 내 주변 사람들의 목소리에 얼마나 귀 기울이고 있는지, 그리고 내가 뿌리내리고 있는 조상이라는 거대한 나무를 잇고 살지는 않았는지 말입니다. 어쩌면 운명이란 정해진 길이 아니라 우리에게 던져지는 수많은 질문일지도 모릅니다. 그리고 그 질문에 어떻게 답하느냐에 따라 우리의 내일이 달라지는 것 아닐까요? 한 사람의 운명에 대한 깊은 통찰, 함께 해주셔서 감사합니다. 여러분의 삶의 여정이 늘 지혜와 평안으로 가득하기를